నమస్తే అన్న, మన బిఎస్ గార్మెంట్స్కి ఈరోజు ఫుల్ కుర్తా వచ్చిందన్న. ఇది విత్ కాలర్ విత్ కప్స్లో వచ్చిందన్న. స్మాల్ నుంచి ఎక్సెల్ వరకు ఉంటుంది. 12 కలర్స్లో వచ్చిందన్న. కుర్తా వచ్చేసి ఓన్లీ 500 రూపీస్ పడుతుంది. పైజామా వచ్చేసి 300 పడుతుందన్న. మీరు కాంబినేషన్లో సెట్ తీసుకుంటే 800 అవుతుంది. లేదన్నా సింగిల్గా అయినా తీసుకోవచ్చు అన్న. ఈ పైజామా వచ్చేసి 38 ఇంచెస్ లెంత్ ఉంటుంది. బాటమ్ వచ్చేసి 6.5 ఉంటుంది. అలానే మన కుర్తాలు వచ్చేసి సైడ్ పాకెట్స్ ఇవ్వడం జరిగిందన్న సేమ్ మెటీరియల్ తోటి. అలానే కప్పులు కాలర్ ఇవ్వడం జరిగిందన్న. ఇది వచ్చేసి 12 కలర్స్ అన్న. మొత్తం అన్ని రన్నింగ్ కలర్సే ఉంటుందన్న. అన్నీ మంచి కలర్స్ ఉన్నాయన్న. ఇందులో ఓన్లీ కుర్తా వచ్చేసి 500 రూపీస్ కాస్ట్ పడుతుందన్న. పైజామా వచ్చేసి 300. మీరు కాంబినేషన్లో అయినా తీసుకోవచ్చు, లేదంటే ఏ పీస్ కా పీస్ సపరేట్ అయినా తీసుకోవచ్చు అన్న. రెగ్యులర్గా ఈ ఐటెంలో స్మాల్ టు ఎక్సెల్ వచ్చిందన్న మన దగ్గర. నెక్స్ట్ వచ్చేసి L to 3XL వరకు ప్రొడక్షన్లో ఉందన్న. ఎవ్రీ మంత్ ఒక కుర్తా వెరైటీ అయితే మన దగ్గర కంపల్సరీ వస్తుందన్న. ఇంకా ఏమైనా ఇన్ఫర్మేషన్ అంటే వాట్సాప్లో మెసేజ్ చేయండి, రిప్లై ఇస్తాను. థ్యాంక్ యూ అండి.